저희 왕코리아는 덴마크 벽난로만을 판매하는 전문점이고요. 가장 큰 특징은 두 가지라고 말씀을 드릴 수 있어요. 먼저 다른 벽난로 회사와는 달리 유럽 가격을 공개하고 유럽 가격과 동일한 수준으로 판매하는 유일한 회사입니다. 그래서 기존의 벽난로는 유럽에서 일반적인 벽난로라고 한다면 저희 덴마크 왕벽난로는 유럽에서 가장 비싼 초프리미엄 벽난로인데 그거를 일반 벽난로 가격으로 국내 보급하는 유일한 회사입니다.